ประชาชนลาวเดือดร้อนหนัก เมื่อมื้อเช้านี้ราคาน้ำมันลาวทะลุลิตรหนึ่ง 41,000 กีบไปแล้ว จะแก้ไขแนวใด ทั้งๆ ที่น้ำมันหลั่งไหลกันเข้ามาประเทศลาวสามช่องทาง แต่หลายปั๊มยังปิดบอกว่าน้ำมันขาดแคลน เป็นไปได้แนวใด ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาติดตามเรื่องราวข่าวสารเกี่ยวกับน้ำมูกน้ำมัน ซึ่งเป็นสิ่งของที่สำคัญที่สุดต่อชีวิตประจำวันของคนทั่วโลก วิกฤตการณ์น้ำมันเกิดขึ้นมาตั้งแต่ท้ายเดือนที่แล้ว ท่านผู้ชม ตั้งแต่วันที่ 27 28 เป็นต้นมา มาถึงปัจจุบันนี้ก็ 2 อาทิตย์ที่เข้า 3 อาทิตย์แล้ว ปรากฏว่าหลายหม่องหลายที่หลายประเทศทั่วโลก ขาดแคลนน้ำมัน และหนึ่งในนั้นก็คือประเทศลาวของพวกเฮา หลายปั๊มได้ปิดกันระเนระนาด บ่ว่าจะอยู่ในนครหลวง บ่ว่าจะอยู่ในต่างแขวง ทั้งๆ ที่กระทรวงอุตสาหกรรมและการค้าก็ออกมายืนยันแล้วว่าน้ำมันอยู่ประเทศลาวเฮาบ่ขาดแคลน น้ำมันยังพอใช้พอจ่ายให้กับประชาชน คันถ้าน้ำมันบ่ขาดแคลน เป็นหยังปั๊มน้ำมันจึงปิดปั๊ม เป็นหยังปั๊มน้ำมันจึงเขียนป้ายใส่ว่าน้ำมันหมด แล้วมาอิงตามเบิ่งสื่อสังคมโซเชียล ก็ทั้งฝั่งของกระทรวงอุตสาหกรรมการค้าเว้าความจริงเด้ รถน้ำมันที่มาจากประเทศไทยน่ะ ก็ยังมาปกติ ไทยบ่ได้บล็อกบ่ได้หยุด แล้วเฮาไปเอาน้ำมันเพิ่มจากเวียดนามก็ยังมาคือกัน แล้วเอาน้ำมันเพิ่มจากประเทศจีนก็ยังไหลเข้ามาอยู่ ปัจจุบันนี้เฮามีช่องทางที่นำเข้าน้ำมันสามแหล่ง สามแห่ง นั่นหมายความว่าน้ำมันเข้าลาวเฮานี่บ่ขาดแคลนแน่นอน แต่น้ำมันบ่ขาดแคลนแล้วเป็นหยังปั๊มน้ำมันส่วนหลายจึงปิดปั๊ม ปิดเพื่อหยัง ส่วนใหญ่ก็จะเขียนป้ายกำกับน้ำมันหมด น้ำมันหมด น้ำมันหมดแนวใด ทั้งๆ ที่น้ำมันเข้ามาประเทศลาวนี่สามช่องทาง สามช่องทางพุ้นใด แล้วกระทรวงอุตสาหกรรมการค้าก็ประกาศแล้วว่าน้ำมันบ่ขาดแคลน แต่เป็นหยังปั๊มจึงปิด พวกเจ้าว่ามันสวนทางกันบ่ สองอันนี้ สภาพความเป็นจริง ปั๊มบอกว่าน้ำมันหมด ปิดปั๊มไว้ ทางรัฐบาลบอกว่าน้ำมันบ่ขาดแคลน ยังปกติอยู่คือเก่า แล้วไผจะรับผิดชอบเกี่ยวกับเรื่องนี้ ในเมื่อทางฝั่งรัฐว่าน้ำมันบ่ขาดแคลน มีให้ใช้ปกติ ประชาชนจะไปใส่น้ำมันแล้ว ปั๊มปิด ในเมื่อปั๊มนี่ก็ปิด ปั๊มนั่นก็ปิด มีแต่ปั๊มเดียวที่เปิดให้บริการ คนมันก็แห่กันไปหมดเมืองติล่ะบัดเนี่ย มันก็เลยกลายเป็นบุญน้ำมัน กลายเป็นสิ่งที่บ่ควรที่จะตื่นตระหนกตกใจ มันก็กลายเฮ็ดให้สังคมตื่นตระหนกตกใจ ตื่นตระหนกตกใจเด้บัดเนี่ย มันบ่แม่นประชาชนเป็นผู้ปั่นป่วนใดท่านผู้ชม ปั๊มหลายปั๊มมันแหละเป็นตัวการ บางครั้งก็บ่ขายให้กับรถจักร บ่ขายให้กับรถใหญ่ แต่ขายให้กับผู้ที่เอากาฟุ้ยไปใส่ ใส่แล้วก็ไปนั่งขายอยู่หน้าทางเข้าปั๊มน้ำมันหั้นเลย เผลอๆ พวกนั้นก็สิเป็นกลุ่มน้ำมันนั่นซ้ำ ญาติพี่น้องปั๊มน้ำมันนั่นซ้ำ เพราะว่าขายอยู่ในปั๊มได้ราคาส่ำนี้ ในรัฐบาลกำกับเด้ เอาใส่ฟุ้ยแล้วไปขายอยู่นอกทางนั่น มันได้ราคาแพงกว่าตัวเองขายอยู่ในปั๊ม กระทึกครึกโครมนะ เดี๋ยวนี้สรุปรวมแล้วควบคุมกันได้หรือบ่ อยู่ในนครหลวงเวียงจันทน์ตั้งแต่หลัก 15 ขึ้นมานี่ ก็ยังปิดกันระเนระนาด ปั๊มใหญ่ๆ ก็ยังปิด ข้อยก็บ่แน่ใจอยู่แถวดงดอกดงโดก อยู่แถวในเมืองก็สิคือกันบ่ แต่เขตสองซุมข้อยอยู่นี่ คาหลัก 15 ขึ้นมาหลัก 27 นี่ มีเกือบ 10 ปั๊ม ปิดไปแล้วนะหั่นน่ะ บ่จักกี่ปั๊มนะหั่นน่ะ มาสังเกตเบิ่ง น้ำมันลงแล้วก็ปิด น้ำมันขึ้นแล้วก็เปิด มันเป็นลักษณะแบบนี้เด้ท่านผู้ชม และล่าสุดพวกเจ้าฮู้บ่ ทะลุ 40,000 กีบจนได้ นี่นะ ปรับราคาน้ำมันเชื้อไฟทุกชนิดทั่วประเทศว่าซั่น แจ้งการเลขที่ 0422 กคนพ ลงวันที่ 13 เดือน 3 2026 น้ำมันแอสซังพิเศษเพิ่มอีก 2,190 กีบ รวมทั้งหมดแล้ว 41,210 กีบ แอสซังธรรมดานี่ขึ้นหลาย ลงเทื่อละพันปลาย ขึ้นเทื่อละ 5,000 ขึ้นเทื่อละ 4,000 ครั้งก่อนขึ้น 5,000 กว่า ครั้งนี้ขึ้น 4,600 รวมแล้ว 32,470 กีบ ครั้งก่อนแม่น 32,100 ครั้งนี้ 32,470 กีบ กะส่วนขึ้นน้อยแน่ช่วงนี้ ขึ้น 770 กีบ รวมทั้งหมดก็เป็นอยู่ 32,330 กีบ เริ่มแต่ 6 โมงเช้าของวันที่ 14 มีนา นี่มื้อนี้แหละท่านผู้ชมเอ้ย หลังจากมีข่าวปรับราคาน้ำมันขึ้นอีก พ่อแม่ประชาชนคนลาวก็พากันเข้ามาแสดงความคิดความเห็นต่างๆ นานาเด้ ประเทศลาวบ่มีหยังดีต่อไป คอมเมนต์นี้ว่า ชมเชยถ่าแม้ ว่าซั่น คอมเมนต์นี้ คอมเมนต์ต่อมาก็บอกว่า มันกะโพด สะบ่มีหยัง มีแต่ปรับขึ้น ประเทศอื่น เช่นไทย บ่เห็นสิขึ้นท่อเก่า บาดอ้ายลาว ขึ้นเอา ขึ้นเอา มาคือขึ้นสูงแท้เด้ ว่าซั่น เจริญหลาย ว่าซั่นนี่ คอมเมนต์นี้บอกว่า ลงพันปลาย ขึ้น 2,000 ป๊าบ รัฐเฮาบริหารเก่งหลาย ว่าซั่นเด้ ย่างเอาก็ได้เด้อพี่น้อง ขายลิตรละแสนเลย ขึ้นๆ ลงๆ มันยาก ว่าซั่น อยากเอากะได้เด้อ ย่างเอากะได้เด้อพี่น้อง ว่าซั่น คนนี้ก็บอกว่า ถอยหลังหนึ่ง กระโดดไปหน้าสี่ ว่าซั่น ปรับตลอดเบื่อ ว่าซั่น สมพอปั๊มใดกะปิดเนาะ งามไส้ ว่าซั่นเด้ ลิตรละแสนกะจำเป็นต้องซื้อ ว่าแล้วนะ หากินหัวมึงเอ้ย ว่าซั่น คนนี้บอกว่า บ้านแบ้ หาก็ลง ขึ้นตื่มอีกละ เวลาลง เวลาขึ้น ต่างกันปานฟ้ากับเหว ท่านผู้ชม FC แฟนคลับ อันนี้คำคิดคำเห็นของสังคมลาว หลังจากเห็นราคาน้ำมันปรับขึ้นอีกแล้ว หลายคนก็ประกอบคำคิดคำเห็นต่างๆ นานา มันก็น่าสงสัยอยู่เด้ท่านผู้ชม ขึ้นสามเทื่อ ลงเทื่อหนึ่ง แล้วก็มาขึ้นอีก บาดลง ลงเทื่อละพัน บาดขึ้น ขึ้นเทื่อละสี่ห้า ห้าพัน น้ำมันหลั่งไหลกันเข้ามาเป็นสาย คือสายน้ำแม่น้ำของ แต่ปั๊มปิดละเนระนาด จักปิดเฮ็ดหยังก็บ่ฮู้ ปิดเพื่ออีก 4-5 อาทิตย์ให้น้ำมันขึ้นฮอดลิตร 50 พันก่อน แล้วจึงสิเปิดขายติบ่ สรุปรวมแล้วก็โตไผโตมัน ไผไวผู้นั้นก็ได้ ผู้ใดบ่ไวก็บ่ได้ พากันไปซื้อน้ำมันรถไฟฟ้ามาขี่เอาก็แล้วกัน สำหรับคลิปนี้ฝากไว้ส่ำนี้ ท่านผู้ชม FC แฟนคลับ ลาท่านผู้ชมไปก่อน สบายดี